సార్ చెప్పినట్లు గత 5 సంవత్సరాల నుంచి మనం ఈ ప్రోగ్రామ్ చేస్తా ఉన్నాము. సో మెయిన్ గా మనం స్టార్ట్ చేసినప్పుడు ఫీజు ఎవరైతే కట్టలేకపోతా ఉన్నారో వాళ్ళకి మాత్రం హెల్ప్ చేసేవాళ్ళము. సో రాను రాను వేరే రిక్వెస్ట్లు వస్తా ఉన్నాయి. సో నోట్బుక్స్ ఫైనల్ గా వచ్చిందనమాట. సో గత 4 years నుంచి మేము నోట్బుక్స్ ఇవ్వడం స్టార్ట్ చేశాము. సో లాస్ట్ ఇయర్ కూడా ఈ కాలేజ్ కి ఇవ్వాలనుకున్నాము, కాకపోతే లేపాక్షిలో ఆల్రెడీ ఇచ్చాం కాబట్టి ఇవ్వలేకపోయాము. సో సెకండ్ ఇయర్ అనేది చాలా క్రిటికల్ కాబట్టి మేము ఫస్ట్ ఇయర్ కంటే సెకండ్ ఇయర్ ని సెలెక్ట్ చేసుకుని సో సెకండ్ ఇయర్ వాళ్ళకి నోట్బుక్స్ ఇస్తే బాగుంటుంది, వాళ్ళకి యూజ్ అవుతుంది అనే ఉద్దేశంతోనే సో సెకండ్ ఇయర్ తో స్టార్ట్ చేశాము. సో ప్రాబ్లీ నెక్స్ట్ ఇయర్ ఫస్ట్ ఇయర్ సెకండ్ ఇయర్ కి రెండింటికి ఇవ్వాలనుకుంటా ఉన్నాము. సో చదువు పరంగా వచ్చేసి సో సెకండ్ ఇయర్ అనేది చాలా క్రిటికల్ అండి. ఇప్పుడు ఉండే కాంపిటేటివ్ వరల్డ్ లో ఎక్కడ చూసినా 9.8, 9.9, 10 out of 10 అంటా ఉన్నారు. సో మెయిన్ ఉద్దేశం ఏమంటే చదవాలి. సో గవర్నమెంట్ కాలేజ్ అయినా కూడా గవర్నమెంట్ టెక్స్ట్ బుక్స్ అవన్నీ ఫ్రీగా ఇస్తా ఉంది మీకు. సో నోట్ బుక్స్ ఒకటి ఉండవు, నోట్ బుక్స్ ఇస్తే మీకు ఇంకా హెల్ప్ అవుతుందని చెప్పి